육막 난이도 90에다 노노일 없는 영상입니다. 영상 찍다가 밥 먹고 다시 했는데 깜빡하고 녹화를 안 해 중간부터 리플레이로 전달합니다. 버프는 난이도 3에 HP 200% 포함 100% 두 개에 하나 죽으면 데미지 30% 감소, 주변 지역 점화시키는 것 뺐고 난이도 2는 물리댐 감소 50%와 때리면 화상 걸리는 것을, 난이도 1은 받는 데미지 20% 감소를 뺐습니다. 루바타 HP는 40만이 되었고 장비 스킬은 요렇게 착용했네요. 단일 딜이 많으니 크리티컬 타로를 착용했고 납할 때 루바타 이스트라에게 수첩을 써서 딜을 올려줬습니다. 초비에도 패시브 스킬에 의해 1등으로 튀어나가서 구름 뚫고 백어택 2방. 상대가 어떻게 나올까? 이피아는 앞으로 쭉 이동하여 일반 공격 날립니다. 어디 보자. 고마워. 호마는 오기 버프 주고 끝으로 이동하여 습격의 날갯짓. 근데 이피아 바로 뒤에서 때리면 납할 때 딜 올릴 수는 있는데 과자 나눠줄게. 속전속결. 베이라가 어떻게 나올지 잘 모르겠네요. 오기는 일반 공격 한 방 날려주고 네 판단을 믿어. 이스트라는 나팔 불어준 뒤 암식에 피 사용하고 섬광일격을 날린 뒤 오기 옆에서 대기. 덤벼. 이거나 맛봐라. 네가 정해. 여기부터 녹화가 끊겨 리플레이로 대체합니다. 유유. 리플레이는 짧아서 설명 넣기가 너무 어렵지만 어쨌든 초비에는 백어택 2번, 이피아는 이스타라의 오기 수첩 주고 필살기. 고마워. 호마는 초비의 수첩 그리고 습격의 날갯짓. 잘했다. 스킬 사용도 중요하지만 모든 캐릭 종료 위치도 중요하니 꼭 참고해주세요. 오기는 옆구리에서 때려주고 이스트라는 루바타 쫓아가서 섬광 날리고 오른쪽 앞대기. 초비에는 구름 뚫고 백어택 전술 포인트 모였으니 전술 깃발을 호마 뒤쪽에 꽂고 다시 백어택 날립니다. 여기서 가장 효과적인 전략은 이피아 이동하여 필살기. 잘했다. 호마 오기 버프 주고 습격의 날갯짓. 과자 나눠줄게. 오기는 비도 날리고 악에 그리고 옆구리에서 일반 공격. 저 녀석을 상대하면 돼. 이스트라는 가능한 뒤에서 섬광 그리고 이동 대기. 베이라 팡팡팡에 누군가 죽으면 종료 위치를 바꿔야 합니다. 이래야 랜덤임. 재밌지. 초비에는 베이라의 구름 뚫기 루바타 2번 때리고 이피아는 이스트라의 수첩 강수 명령. 이스트라는 약 먹고 섬광. 가장 효과적인 고마워. 잘했다. 저 녀석을 상대하면 돼. 끝내야겠어. 제 행동은 베이라 때립니다. 이거나 리플레이는 설명할 시간이 짧아 네가 정해. 편집이 더 어렵네요. 고마워. 하나 남은 베이라는 열심히 때리면 되니 상세 설명은 스킵합니다. 다만 조금 더 편한 것은 베이라와 2칸 이상 떨어지지 않으면 베이라가 팡팡팡팡팡을 못 씁니다.
이 상태라면 7턴에 클리어되는 것이니 여기까지 왔다면 조금 여유롭게 때려도 되지 않을까 생각하며 제 캐릭 성급은 네가 정해. 이스트라 3성, 이피아 4성, 나머지는 5성입니다. 다들 90점 넘어서 좋은 장비 획득하길 바라면 동일한 캐릭 구성이 아니어도 여기서 가장 효과적인 전략은 HP를 줄여주고 시작하면 좋을 것 같습니다. 마법 덱을 사용한다면 디버프에서 마법 방어 50%를 빼면 될 듯하며 저 녀석을 상대하면 돼? 되거나 맞거나. 네가 정해. 관통 딜도 관통 데미지 감소들 빼면 괜찮을 것 같긴 한데 시도는 안 해봤네요. 가자. 끝내보자고. 야. 비켜. 한 방에 끝내주지. 오늘도 시청해주셔서 감사합니다. 고마워. 고마워. 중간에 편집 바뀌는 게 불편한 분도 있을 거라 생각하여 리플레이 풀영상도 함께 올립니다. 가자. 곧다 끝내보자고. 야. 비켜. 한 방에 끝내주지. 상대가 어떻게 나올까? 어디 보자. 고마워. 잘했다. 저기다. 용서했어. 타이밍 너무 좋았어. 네 판단을 믿어. 되거나 맞거나. 네가 정해. 가자. 곧다 끝내보자고. 한 방에 끝내주지. 여기서 가장 효과적인 전략은 고마워. 저기다. 잘했다. 속전속결. 고마워. 후회할 것이다. 부서져라. 저 녀석을 상대하면 돼. 슥슥 끝내야겠어. 이래야 재밌지. 가자. 곧다 끝내버리자고. 비켜. 한 방에 끝내주지. 여기서 가장 효과적인 전략은 잘했다. 어디 보자. 잘했다. 여기다. 과자 나눠줄게. 고마워. 속전속결. 재밌겠어. 저 녀석을 상대하면 돼. 되거나 맞거나. 이래야 재밌지. 가자. 곧다 끝내버리자고. 비켜. 한 방에 끝내주지. 여기서 가장 효과적인 고마워. 잘했다. 저 녀석을 상대하면 돼. 끝내야겠어. 되거나 맞거나. 네가 정해. 어디 보자. 고마워. 과자 나눠줄게. 잘했다. 부서져라. 가자. 곧다 끝내버리자고. 비켜. 야. 한 방에 끝내주지. 여기서 가장 효과적인 전략은 잘했다. 저 녀석을 상대하면 돼. 되거나 맞거나. 네가 정해. 타이밍 너무 좋았어. 오케이. 잘했다. 가자. 곧다 끝내버리자고. 비켜. 여기서 가장 효과적인 전략은 어디 보자. 고마워. 용서했어. 잘했다. 속전속결. 너무 좋았어. 부서져라. 저 녀석을 상대하면 돼. 되거나 맞거나. 네가 정해. 실수했나? 가자. 곧다 끝내버리자고. 야. 비켜. 한 방에 끝내주지. 침착해. 고마워. 고마워.